తీసుకుంటాం. పోయేటప్పుడు కింది కనాలన్నమాట. ఇప్పుడు పైకి ఉంది కదా, ఈ బొట్టన్ వేలతో ఉంది కదా, కొంచెం లేపి ఇట్లా గట్టి కొట్టండి. కొట్టితే మీకు అర్థమవుతుంది తీయాలి అది. తీయాలి లేపి కొంచెం వస్తుంది, రెండు ఒకటేసారి వస్తుంది. అట్లా కింది కనండి. ఇట్లా కింది కంటే హ్యాండ్ బ్రేక్ తీసినట్టు. మళ్ళీ మనం ఆకు దిగేటప్పుడు ఉందనుకో పైకన్నా అన్నకుండానే అనాలి. అట్లా తీసేటప్పుడు మాత్రం ఫ్రెష్ చేసి తీయాలి. ఇప్పుడు మళ్ళీ తీయండి. అట్లా కొంచెం పైకి లేపుకుంటా తీస్తే ఈజీ వస్తుంది. పట్టుకోండి, కొంచెం రైట్కి తిప్పండి. అట్లా స్టీరింగ్ రైట్కి తిప్పండి, తిప్పండి, ఇంకా కొంచెం తిప్పండి, ఫుల్ రైట్కి తిప్పండి. ఉండాలి మనకు, సరేనా? అక్కడ పోవద్దు రోడ్డుకు. మళ్ళీ ఎదురుగా వస్తాయి బండ్లు. ఇక్కడ లెఫ్ట్ సైడ్ డివైడర్ ఉంది కదా, ఈ డివైడర్ పోండి లెఫ్ట్ సైడ్కి వెళ్ళిపోవాలి. మనకు వెనకాల ఏమొస్తాయి చూసుకోవాలి. ఇండికేటర్ పైకి వేసుకోండి. లెఫ్ట్ మళ్ళాలి పైకి. ఇప్పుడు మనకు లెఫ్ట్ రైట్ వచ్చే బండి కనిపిస్తలే కదా, హారన్ కొట్టాలి. ఇట్లా మధ్యలో వస్తాండి మీరు. ఇక్కడ లెఫ్ట్కి మళ్ళండి. చెప్పండి స్టేట్ చేసుకో. మళ్ళీ స్టేట్ డివైడర్ తలుకోవద్దు, చక్కగా వెళ్ళిపోవాలి. ఇక్కడ ఉంటాయి మా దిక్కు నేర్పే పనులకు. ఇక్కడ ఉంటాయి, అక్కడ ఏముంటాయో ఇక్కడ ఇట్లా ఉంటాయి అన్నమాట. ఇక్కడ మనకు అన్ని పనులు ఆగినాయి కదా మన రోడ్డుకు. పోతున్నా రాను పోతున్నాం అనమాట. అట్లా మళ్ళీ ఈ పనులు లేవనుకో మనం అవతల సైడ్ నుంచే పోవాలి. ఇప్పుడు చూసుకోలే, అక్కడ ఇక్కడ ఆగి ఉంటాయి మనకు. ఆగి ఉన్నప్పుడు చూసుకోలేదు, ఆ పరిస్థితిని బట్టి ఆ పరిస్థితికి వెళ్ళిపోవాలి. ఇప్పుడు ఇండికేటర్ లెఫ్ట్కి. ఇప్పుడు మనం ఇక్కడ లెఫ్ట్ సైడ్ మళ్ళీ అలా వాటర్ కడికి పోతే నీకు లెఫ్ట్ రైట్ బండి కనిపిస్తుంది అక్కడ వచ్చేది. దాన్ని బట్టి మనం చూసుకొని నిదానంగా తిప్పుకోవాలి. తిప్పు లెఫ్ట్ తిప్పు స్టేట్ చేసుకో. ఈ నుంచి అక్కడ గేట్ గోడ కనబడుతుంది కదా, అక్కడ దాకా ఫ్రీగానే ఉన్నది. మధ్యలో అక్కడ వాటర్ ఉన్నది లేదా అక్కడ మట్టి ఉన్నది. అంటే అడిగి పోయేసరికి గుంతుందా మంచిగానే ఉందా కొంచెం నియర్గా అట్లా అందా గుర్తుపెట్టుకొని బండి ముందు చూసుకోవాలి. దీని తర్వాత బండి రోడ్ ఎక్కడ కనబడుతుందో ఆ నుంచి కొంచెం అంత ఆ వాటర్ అంత దూరం స్కాన్ చేసుకోవాలి. అంటే గుర్తుపెట్టుకోవాలి. అక్కడ మళ్ళీ ఒకసారి బండి ముందు, అక్కడ ఒకసారి బండి ముందు. ఆ ప్లేస్కి ఎవరన్నా అటు నుంచి కానీ ఇటు నుంచి కానీ ఎవరన్నా వచ్చే ఛాన్స్ ఉందా, వస్తున్నట్టు అనిపిస్తే నువ్వు ప్లాన్ చేసుకోవాలి. అంటే ఆగటమా, లేకపోతే కొంచెం రైట్ జరగటం లెఫ్ట్ జరగటం, అట్లా కంగారు పడద్దు. ఇట్లా ఉంటే స్ట్రేట్, ఇట్లే ఉంటే స్ట్రేట్గా ఉందనుకో స్ట్రేట్గా పట్టుకోవాలి. ఏదైనా రోడ్డు టర్న్ అవుతుంది లేదా గుంత వచ్చిందంటే రైట్ సైడ్ ప్లేస్ ఉంటే ఇట్లా రైట్ అనాలి. బండి ఎప్పుడైతే కొంచెం జరిగిందో మనకు ఎంతవరకు జరగాలో అంత జరిగింది అనగానే అంటే స్ట్రేట్ చేయాలి. ఇలా అట్నే పట్టుకుంటే ఆ డివైడర్ స్ట్రేట్. ఇది మళ్ళీ లెఫ్ట్ సైడ్ జరగాలంటే ఇట్లా లెఫ్ట్, కొంచెం అయితే ఇట్లా కొద్ది దూరం నుంచి జరుగుతూ ఉంటుంది. అదే ఇట్లా ఒక రౌండ్ తిప్పినాం అనుకో తొందరగా తిరుగుతుంది. ఇన్ని అంటే ఎక్కువ ప్లేస్ కాకుండా తొందరగా ఇట్లా తిరుగుతుంది. ఇప్పుడు టూ వీలర్ ఐడియా ఉంది కదా, ఇట్లా పట్టుకుంటారు. ఇట్లా ఫుల్ తిప్పినాం అనుకో స్టీరింగ్ లాక్ అయినప్పుడు ఇట్లా పోతుంటాం. ఇక్కడ ముందు లెఫ్ట్ టర్నింగ్ చేయాలనుకున్నాం. టర్నింగ్ మొత్తానికి టర్నింగ్ చేయాలన్నప్పుడు ఇక్కడ ఇండికేటర్ ఇట్లా ఫింగర్ తోటి ఇట్లా పైకి అనాలి మెల్లగా. ఇట్లా అంటే ఫింగర్ తోటి ఏ కార్కైనా అంటే సిగ్నల్ వస్తూ ఉంటాయి. లెఫ్ట్ సైడ్ ముందు సైడ్ లైట్లు వస్తూ ఉంటాయి. ఇక్కడ లెఫ్ట్ సైడ్ టార్గెట్ మిర్రర్లో మన కార్ కనబడుతుంది కొంచెం, మిగతాది రోడ్డు కనబడుతుంది. వాడు బండి ఆ కారు రోడ్ అంతా కనబడుతుంది. ఈ గ్యాప్లో ఎవరన్నా ఇటు వస్తారు స్ట్రైట్గా, మనం ఒకళ్ళు తిప్పితే ఆయనకు తగులుతుంది అనిపించినప్పుడు దగ్గరికి వచ్చినప్పుడు తిప్పొద్దు స్టీరింగ్. వాళ్ళు వెళ్ళిపోయాక మనం ఏడైతే టర్నింగ్ చేయాలనుకున్నామో ఈ బండి ఆ ప్లేస్ కాడికి పోయినప్పుడు ఇట్లా రౌండ్ తిప్పుకోవాలి టర్నింగ్ దగ్గర. అట్లా తిరిగినాక ఇట్లా తిరగానే మళ్ళీ మనకి రోడ్ ఇట్లా స్ట్రేట్ అవుతుంది అన్నప్పుడు ఇట్లా మళ్ళీ స్ట్రేట్ చేసుకోవాలి. ఇండికేటర్ కూడా ఆటోమేటిక్గా ఆగిపోతుంది, మనం ఆపకుండా ఏం కాదు. రైట్ సైడ్ అయితే ఇట్లా ఫింగర్ తోటి ఇట్లా అనుకుంటే సరిపోతుంది. దాని కొనకి ఇట్లా ఫింగర్ గట్టిగా అనదు. ఇది వచ్చేసి హ్యాండ్ బ్రేక్ అంటుంది. ఇది ఎప్పుడు వేస్తాం ఇట్లా బండి పార్కింగ్ చేసి దిగినప్పుడు వేయాలి కంపల్సరీ. రన్నింగ్లో అయితేనో అక్కడ మధ్యలో ఉంటుంది తొక్కాలి ఆగడానికి. అంటే ఇప్పుడు తొక్కద్దు, 3 క్లాసులని చెప్తా. ఇది బ్రేక్. ఇప్పుడు పోవాలంటే పోదు బండి. దీన్ని బటన్ ప్రెస్ చేసి కొంచెం పైకి లాగాలి. ఇట్లా పైకి లాగానే లోపలికి పోతుంది. దాన్ని అట్టే ప్రెస్ చేసి ఇట్లా కిందికి అనాలి రిలీజ్. అంటే ఇక బండి డౌన్ ఉన్నా మనం ఒకళ్ళు దిగిన అనుకోపోతూనే ఉంటుంది. ఇట్లా ఇప్పుడు కదులుతుంది మెల్లగా అట్లా అవుతుంది. కాబట్టి మనం ఎప్పుడైనా బండి దిగేటప్పుడు
జాగ్రత్తగా బటన్ నొక్కొద్దు, మళ్ళీ డైరెక్ట్ లాగాలి ఇట్లా టైట్గా. పైకి అన్నట్టు ఇది నొక్కొద్దు, అంటే టైట్గా లాగాలి కాబట్టి ఇక కదలకుంటూ ఉంటుంది మనగా ఎన్ని రోజులు ఉన్నాయి. వాళ్ళు మర్చిపోయి దీని అనుకో, ఒకసారి గాలికి ఏదైనా ఉండి ఇట్లా సాపు ఉంటే ఏం కాదు, వాళ్ళు మెల్లగా ఎప్పుడో కదులుతుంది. వాళ్ళు డౌన్ ఉంది అనుకేమంటే నువ్వు కాల్ చేయని తీరుతానంటే పోతూనే ఉంటుంది అది అట్లా. కాబట్టి ఇది రిలీజ్. ఇక్కడ లైట్ కూడా చూపిస్తుంది, ఇక్కడ బ్రేక్ అని, అది ఉంటే చూసుకొని తీసుకోవాలి. ఓకేనా? అది ప్రజెంట్ ఇంకేమన్నా మీకు ఏమన్నా తెలుసుకోవాలి